చెట్టు మొక్కలు కూడా అయిపోయింది కదా పని. రెండే కట్ చేస్తాను. నేను కార్డు జేబులు పెట్టుకున్నాను. అది అయిపోయిందండి, అయిపోయి పెట్టాను. కార్డు జేబులు పెట్టుకున్నా స్టేట్మెంట్ చూద్దామని. ఏయ్ లోపల తీసుకెళ్ళ చెట్టు మొక్కలు కూడా అయిపోయింది కదా పని. రెండే కట్ చేస్తాను. నేను కార్డు జేబులు పెట్టుకున్నాను. అది అయిపోయిందండి, అయిపోయి పెట్టాను. కార్డు జేబులు పెట్టుకున్నా స్టేట్మెంట్ చూద్దామని. ఏయ్ లోపల తీసుకెళ్ళ